ރަށުގައިވެސް މިއަދު ކިޔަވާ ނުދޭކަމަށް ދިޓީވީއަށް ވަނީ މައުލޫމާތު ދީފަ. 2012 ވަނަ އަހަރުގެ ދިރާސީ އާ އަހަރު ފެށިގެން އެތައް ދުވަހެއް ވެގެން ދިޔައިރުވެސް، ގްރޭޑް 6ގެ ދަރިވަރުންނަށް ސޯޝަލް ސްޓަޑީޒް ފޮތް ލިބިފައެއް ނުވޭ. ނަމަވެސް ފޮތްތައް ނުލިބޭ ދަރިވަރުންނަށް މިހާރު އެ ފޮތްތައް ދިނުމުގެ މަސައްކަތްތައް ކުރަމުން ގެންދާކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން މައުލޫމާތުދޭ. ދުނިޔޭގެ ޚަބަރުތަކާއެކުވެސް ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ކަޝްމީރަށް ނިސްބަތްވާ ޤައިދީން ކަޝްމީރު ނޫން އެހެން ތަންތަނުގަ ހުންނަ ޖަލުތަކުގަ ބަންދުކުރުން ހުއްޓާލުމަށް ޖައްމު ކަޝްމީރުގެ އުތުރު ސަރަހައްދަކީ ވަކި ދައުލަތަކަށް ހެދުމަށް މަސައްކަތްކުރާ ޖަމާއަތެއްކަމުގައިވާ ހުއްރިއްޔަތު ކޮންފަރެންސްގެ ލީޑަރ ސައީދް އަލީ ޝާހް ގީލާނީ ގޮވާލައްވައިފި. މިއަދު އުތުރު ކަޝްމީރުގެ އާއްމުން ވަނީ މި ގޮވާލުމަށް އިޖާބަ ދިނުމުގެ ގޮތުން ހަޅުތާލުކޮށްފަ. އެގޮތުން ކަޝްމީރުގެ ބޮޑު ސަރަހައްދެއްގަ ހުންނަ ފިހާރަތަކާ އެނޫންވެސް ވިޔަފާރީގެ ކަންތައްތައް ވަގުތީ ގޮތުން މެދުކަނޑާލާ، ހަޅުތާލު ކުރުމުގެ ގޮތުން އާއްމުން ވަނީ ހަރަކާތްތަކެއް ހިންގާފަ. މަގުތަކުގަ ހަމަނުޖެހުން ހިނގަފާނޭ ކަމަށް ފުލުހުން ދަނީ އެ ސަރަހައްދުގަ ފޯރިމަރަމުން. މީޑިއާ ރިޕޯޓްތައް ބުނާ ގޮތުން ކަޝްމީރަށް ނިސްބަތްވާ ޤައިދީން އެހެން ރަށްރަށުގެ ޖަލުތަކުގަ ވަރަށް ފަހުން ވަނީ ބަދަލުކޮށްފަ. ވޭތުވެދިޔަ ދެމަސް ދުވަސް ވެފާވަނީ ކަޝްމީރުގެ މަސްރަހު ވަރަށް ހޫނުވި ދެމަސް ދުވަހަށް. އިންޑިއާގެ ޖާސޫސީ ސިފައިން ބުނާ ގޮތުގަ ޕާކިސްތާނަށް ނިސްބަތްވާ ހަތިޔާރު އެޅި ޖަމާއަތްތަކުން ދަނީ ފިނިމޫސުން ނިމެންވާއިރަށް ލައިން އޮފް ކޮންޓްރޯލް ހުރަސްކުރަން މަސައްކަތްކުރަމުން. އަދި ފަހަކަށް އައިސް ހަމަނުޖެހުން ބޮޑުވެފާވަނީ މި ސަބަބާ ހުރެ ކަމަށް އެފަރާތްތަކުން ބުނޭ. އެމެރިކާގެ އޮކިއުޕައި ޕޯޓްލޭންޑް މުޒާހަރާގަ ބައިވެރިވި 10 މީހަކު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފި. އިއްޔެ ޕޯޓްލޭންޑްގަ މުޒާހަރާ ކުރަމުންދިޔަ މީހުން ގޮވަމުން ދިޔައީ ފުލުހުންގެ އަނިޔާވެރި އަމަލުތައް ހުއްޓާލުމަށް. މުޒާހަރާގަ ސަތޭކައެއްހާ މީހުން ވަނީ ބައިވެރިވެފަ. މި މުޒާހަރާއާ ގުޅިގެން އޮރެގަން ސްޓޭޓްގެ އެންމެ ބޮޑު ސިޓީ ކަމުގައިވާ ޕޯޓްލަންޑްގެ މަގުތައް ބަންދުވެ، ދަތުރުފަތުރަށްވެސް ވަނީ އުނދަގޫވެފަ. ރަޔަޓް ގިޔަރުގަ ތިބި މީހުންނާ މުޒާހަރާ ކުރަމުންދިޔަ މީހުންނާ ދެމެދު ކޮންމެވެސް ވަރެއްގެ ކުރިމަތިލުންތަކެއްވެސް ވަނީ ހިނގާފަ. އެހެންނަމަވެސް މާ މައްސަލަ ހޫނު ނުވަނީސް ފުލުހުން ވަނީ މުޒާހަރާ ރޫޅާލާފަ. No, stop it! Put it all back in. You've been approved. That's good. I thought that got told to you guys. No, we were in a little confusion. ލީބިޔާގަ ހުންނަ ޗައިނާ އެމްބަސީއަށް މިހަފްތާގެ ހޯމަދުވަހު ދިން ހަމަލާ ޗައިނާ ސަރުކާރުން ކުށްވެރިކޮށްފި. ރަޝިޔާ އަދި ޗައިނާއިން އަލިފްދާލުގެ ޤަރާރެއް ވީޓޯ ކުރުމާ ގުޅިގެން ހޯމަދުވަހު ސޫރިޔާ އަދި ލީބިޔާގެ މުޒާހަރާގެ ބައިވެރިން ވަނީ ޓްރިޕޮލީގަ ހުންނަ ޗައިނާގެ އެމްބަސީއަށް ގަލާ، ބިސް ފަދަ އަދި ޓޮމާޓޯ ފަދަ ތަކެތިން ހަމަލާދީފަ. ޗައިނާ އަދި ރަޝިޔާއިން ވީޓޯ ކުރި މި ޤަރާރުގަ ސޫރިޔާގެ ރައީސް ބައްޝާރުލް އަސަދުގެ އިސްތިއުފާއަށް ވަނީ ގޮވާލާފަ. މުޒާހަރާގެ ބައިވެރިން މަސައްކަތްކޮށްފާވަނީ އާދިއްތަ ދުވަހު ރަޝިޔާ އެމްބަސީގަވެސް ކަންތައްކޮށްފާވާ ގޮތަށް ޗައިނާގެ ދިދަ ނެގުމަށްފަހު އެ ދިދަ ހުރި ތަނުގަ ސޫރިޔާގެ އިދިކޮޅު ދިދަ ލީބިޔާގެ ނޭޝަނަލް ޓްރާންސިޝަނަލް ކައުންސިލްގެ ދިދަ ބެހެއްޓުމަށް. ޗައިނާ އެމްބަސީއަށް ދިން ހަމަލާތަކާ ގުޅިގެން ޗައިނާގެ ފޮރިން މިނިސްޓްރީގެ ސްޕޯކްސްމަން ލިއު ވެއިމިން ވަނީ ކަންބޮޑުވުން ފާޅުކުރައްވާފަ. މިހާ ހިސާބުން ވިޔަފާރީގެ ޚަބަރަކަށް ބަލާލާނަން. ނިޕޯން ޕެއިންޓް ޝޯރޫމް ހުޅުވުމާ ގުޅިގެން މިހާރު ކުރިއަށްގެންދާ ޕްރޮމޯޝަނަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބެމުން އަންނަ ކަމަށް އެސްޓީއޯއިން ބުނެފި. އެސްޓީއޯއިން ބުނީ މި ޕްރޮމޯޝަން ކުރިއަށްގެންދަނީ އެ ޝޯރޫމުން ކުލަ ގަތުމުން ކަސްޓަމަރަށް އިނާމެއް ލިބޭ ގޮތަށް ކަމަށް. އެއް ހަފްތާގެ މުއްދަތަށް ކުރިއަށްގެންދާ މި ޕްރޮމޯޝަން ނިމޭނީ މި މަހުގެ 9 ވަނަ ދުވަހު. އެސްޓީއޯގެ ނިޕޯން ޕެއިންޓް ޝޯރޫމުން 77,000ށްވުރެ ގިނަ ވައްތަރުގެ ކުލަ ތައްޔާރުކުރުމުގެ ޤާބިލްކަން ލިބިފާވާއިރު، މި ޝޯރޫމުން ނިޕޯން ބްރޭންޑްގެ އިންޓީރިއާ ކުލަޔާ އެކްސްޓީރިއާ ކުލައިގެ އިތުރުން ވެސް ނިޕޯން ބްރޭންޑްގެ ތަފާތު އުފެއްދުންތައް ލިބެން ހުންނާނެ ކަމަށް އެސްޓީއޯއިން ބުނޭ. މާލޭގެ އިތުރުން އަތޮޅުތެރޭގަ ޤާއިމްކޮށްފާވާ އެސްޓީއޯގެ 12 ރީޖަނަލް ފިހާރައިން ވެސް ނިޕޯން ޕެއިންޓްގެ ކުލަތައް ލިބެން ހުންނާނެ ކަމަށް އެސްޓީއޯއިން ބުނޭ. އާދެ، ޚަބަރުގެ މިހާ ހިސާބުން އަނެއްކާވެސް ތިޔަބޭފުޅުންނާ ހިއްސާ މިކޮށްލަނީ ރާއްޖޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރަކަށް. ރައްޔިތުންނަށް އަނިޔާވެރި ވެރިޔަކަށް ދިވެހި ޤައުމުގެ ވެރިކަމުގަ ނުހުރެވޭނެކަން ރައްޔިތުން އަންގާދީފާވާކަމަށް ކުރީގެ ރައީސް އަދި ޕީޕީއެމްގެ އިންތިޤާލީ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެއްޖެ. ރައީސްކަމުގެ މަޤާމުން މުޙައްމަދު ނަޝީދު އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން މެލޭޝިޔާގަ ހުންނަވައިގެން ދިޓީވީއަށް މައުލޫމާތު ދެއްވަމުން ރައީސް މައުމޫން ވިދާޅުވީ، ދިވެހި ޤައުމުގަ މިއަދު ހިނގާދިޔަ ކަންތައްތަކަކީ ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ޙާޞިލްވެގެންދާނެ ކަންތައްތަކެއް ކަމަށް. އަދި މިއަދު މި ޤައުމުގަ މި ހިނގާދިޔަ ކަންކަމަކީ ވަރަށް ރަނގަޅަށް ދަސްކުރަންޖެހޭ ފިލާވަޅެއް ކަމަށް ވިދާޅުވެ، ވާހަކަ ދައްކަވަމުން ރައީސް މައުމޫން ވިދާޅުވީ، ދިވެހިން މިއަދު މި ދިން ފިލާވަޅަށްޓަކާ ދިވެހި ރައްޔިތުންނަށް ޝުކުރު އަދާކުރައްވާ މަރްޙަބާ ދަންނަވާ ކަމަށް. ރައީސް މައުމޫން ވިދާޅުވީ، ޤާނޫނާ ޚިލާފް އެއްވެސް ޢަމަލެއް އެއްވެސް ރައްޔިތަކު ހިންގައިގެން ނުވާނެ ކަމަށާ، މުޙައްމަދު ނަޝީދުގެ ޢާއިލާގެ ބޭފުޅުންނަކީވެސް ދިވެހި ރައްޔިތުން ކަމަށްވުމާއެކު، އެ އިޙްތިރާމް ދޭންވާނެ ކަމަށް. އަދި އެއްވެސް މީހަކަށް އަނިޔާވެރިވެ ބަދަލު ހިފާ ބަޔަކަށް ވެގެން ނުވާނެކަން ފާހަގަކުރައްވަމުން ރައީސް މައުމޫން ވިދާޅުވީ، އެންމެންވެސް ބޭނުންވަނީ ދީން ޙިމާޔަތްކޮށް، އަމާންކަމާއެކު އުޅުމަށްކަމުގަ. ރައީސް މައުމޫން ވިދާޅުވީ، ސަރުކާރުން އަބަދުވެސް ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް މަސައްކަތްކޮށް، ޤާނޫނު އަސާސީއަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ ކަމަށް. ރައީސްކަމުގެ މަޤާމުން ކެނެރީގެ މުޙައްމަދު ނަޝީދު އިސްތިއުފާ ދެއްވުމާއެކު، ނާއިބް ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމާ މިއަދު ޙަވާލުވެވަޑައިގެންފާވާތީ، ރައީސް މައުމޫން ވަނީ ޑޮކްޓަރ ވަޙީދު ޤައުމާ ޙަވާލުވެވަޑައިގަންނަވަނީ ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ ކަމުގަ ވިދާޅުވެފަ. އެހެންކަމުން އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގަ ހިފަހައްޓަވާ ރައްޔިތުންގެ ފައިދާއަށް މަސައްކަތް ކުރެއްވުމަށް ރައީސް މައުމޫން ވަނީ އާ ރައީސް ޑޮކްޓަރ ވަޙީދަށްވެސް ގޮވާލައްވާފަ. ކުޅިވަރުގެ ޚަބަރުތަކާއެކު ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. އިނގިރޭސި ޕްރިމިއާ ލީގްގަ ރޭ ލިވަޕޫލާ ޓޮޓެންހަމް ހޮޓްސްޕާ ބައްދަލުކުރި މެޗުން ލަނޑެއް ނުޖެހި އެއްވަރުވެއްޖެ. ލިވަޕޫލްގެ އަމިއްލަ ދަނޑުގަ ކުޅުނު މެޗުގަ ލަނޑެއް ކާމިޔާބު ނުކުރެވުނު ނަމަވެސް، ލަނޑު ޖަހާނެ ފުރުސަތުތައް ދެ ޓީމަށް ވެސް ލިބިފައިވޭ. މެޗުގަ މޮޅަށް ކުޅެ ގިނަ ހަމަލާ ތަނަވަސްކޮށްފައިވަނީ ލިވަޕޫލުން. މެޗަށްފަހު އިނގިރޭސި ލީގްގެ ޕޮއިންޓް ތާވަލް މިހާރު އޮތްގޮތަށް ބަލާއިރު، 50 ޕޮއިންޓާއެކު ޓޮޓެންހަމް އުޅެނީ ތާވަލްގެ ތިންވަނައިގަ. ލިވަޕޫލް އުޅެނީ 39 ޕޮއިންޓާއެކު ޕޮއިންޓް ތާވަލްގެ ހަތްވަނައިގަ. އާދެ، ކުޅިވަރުގެ މި ޚަބަރާއެކު ދިޓީވީގެ 8ގެ ޚަބަރު ނިންމާލާފަ ވަކިވެލާނީ. ޚަބަރު ބެއްލެވި އަދި އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަމުން، ތިޔަ އެންމެ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި އުފާވެރި އަމާން ރޭގަނޑަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް. The internet is about you, but now the internet can be for two to experience together, or three to share, or four or more, and friends of friends. And soon you've got a party going on the other side of the world. Because now the internet is on TV. Experience more. Sony Internet TV. Sony. ރެޑްވޭވްގެ އެއްކަލަ ބޮޑު ފިހާރަ އެތެރެއާ ބޭރު އޭތި ފުރި ބާރުވެފަ. އެތަން މާ ރީތިތަ؟ އާ، އަނބި ރީތި ހެވިއްޔާ. ފިހާރައެއް ވެސް ރީތިވާނީ ހެވިއްޔާ. ދެން ހެޔޮވަރު ބަލަންވީ. ހެޔޮވަރު ތިއޮތީ ފެންނަން. ވަކި މީހެއް ނެތި. އެންމެންގެ އަތްފޯރާވަރަށް ހެވީ. މި ރެޑްވޭވް މީހުންނަށް އެނގޭނެ އަގުހެޔޮކޮށް ވިއްކަން. އޭ، މީހަކު ބުނި މިހާރު ރެޑްވޭވަށް ވަރަށް ކޮލިޓީ ބްރޭންޑެޑް ފަހާ ފޮއްޓާ، ފަހާ މީހުން އަޖައިބުވާ ކަހަލަ މޮޅު ކަތުރާ، މިކަހަލަ ލައްކަ ސާމާނު އަލަށް އަތުވެއްޖެޔޯ. އޭ، އެހެން ތިހެންވިއްޔާ މަށަށްވެސް ކަލާއަށްވެސް ފަހާ ފޮށި ގަނެވިދާނެ. އެޔޯ. އޭ ދެން ޔަގީނޭ އަގުހެޔޮވާނެކަން. ރެޑްވޭވްތަ؟ ޗަ، ހެޔޮވާނެ. އާ. ރެޑްވޭވް ޕްލާޒާ، ކަރޮޝިއަމް ކަރައްޗާއި. Coastal Blocks, the Maldives' first private block factory, a local production by international experts, producing up to Newton 25 standard, packed and delivered door to door anywhere in the Maldives. Coastal Blocks, the future of building blocks, manufactured and marketed by Coastline Hardware. މީ ޕްރޮލެކް ކޮމްޕިއުޓަރސް، ޕްރޮފެޝަނަލް ލެޕްޓޮޕް ސްޓޯރ. ހުރިހާ ލެޕްޓޮޕެއް ވެސް އޮރިޖިނަލް ސޮފްޓްވެއާއާއެކު. ލައިފްޓައިމް ސޮފްޓްވެއާ އަޕްޑޭޓްސް އަދި ލައިފްޓައިމް އިންޓަނެޓް ސެކިއުރިޓީ ވެސް ލިބޭނެ. ފުލް ލޯކަލް އަދި އިންޓަނޭޝަނަލް ވޮރެންޓީއާ ވެސް އެކު. ރާއްޖޭގެ އެއްވަނަ ލެޕްޓޮޕް ފިހާރަ. ޕްރޮލެކް، އޮންލީ އޮރިޖިނަލްސް. އައްޔޯ، ކީއްކުރަންތޯ އާރްއޯ ލީ؟ އިންޓަނެޓް ފާސްޓް ވީމަ. ކިހާ ފާސްޓެއްތޯ؟ 10 އެމްބީޕީއެސް. ކީއްކުރަންތޯ 10 އެމްބީޕީއެސް؟ ކީއްވެގެންތޯ 5 އެމްބީޕީއެސް ނުލީ؟ ކަލޭ ކީކޭތަ ބުނަން ތި އުޅެނީ؟ އަރާމުކޮށް ވީޑިއޯ ބަލާލާ، ފިލްމު ޑައުންލޯޑް ކޮށްލާ، ވީޑިއޯ ޗެޓް ކޮށްލާ، އިތުރު ކަމެއް ކުރަންތޯ؟ އަޅުގަނޑު ބޭނުން މީގެ ޖަވާބު. އޮބްޖެކްޝަން.